자, 안녕하세요. 꿈대로 곽준영입니다. 자, 보이십니까? 저 이제 고구마 작업 중이고요. 자, 벌써 제가 공지를 다시 이제 수정을 해놨는데요. 조기 마감 돼버렸어요. 고구마가 지금 수량이 원래 저희는 뭐 그렇게까지 크게 하진 않아서 수량이 많지 않았기 때문에 많은 분들이 잘 알아봐 주시고, 그래서 이렇게 이쁜 고구마를 생산을 해냈고요. 그래서 인기가 좋아서 벌써 조기 마감해 버렸고, 자, 이런 것처럼 저희 집은 보통 대중소로 해가지고 이제 섞어서 믹스로 나가요. 이렇게 크기는 이게 제 주먹이거든요. 주먹이 꽤 크거든요. 네, 이 정도 크기로 섞어서 대중소 섞어서 작업을 하고 있습니다. 엄청나게 작은 거 들어가지 않고요. 그다음에 엄청나게 굵은 거 들어가지 않고, 이렇게 굵은 거는 이렇게 따로 또 빼놓기도 하고요. 그다음에 엄청나게 자잘한 거는 이렇게 또 빼놓고, 뭐 이런 거는 저희 집 보관해놨다가 이런 게 훨씬 더 맛있긴 하더라고요. 그래서 이렇게 자잘한 거는 보관 잘해서 저희가 삶아 먹고 있습니다. 자, 이렇게 저희 집 고구마 작업하고 있다는 거 보여드리고요. 여러분들 조금만 기다리시면, 며칠만 기다려 주세요. 그러면 이렇게 좋은 고구마, 꿀고구마 도착하니까요, 꼭 받으셔가지고, 이렇게 첫째는 이렇게 무조건 오픈을 해 놓으시고, 바람 잘 통하는 그늘에요. 자, 이것도 좋지만 수확한 지 얼마 되진 않았기 때문에, 자, 여기 옆에 있는 것처럼 이렇게 그 구멍 뚫린 이런 상자나 바구니 같은 게 있으면, 저희 집은 좀 부족해서 이렇게 선풍기로 또 수분을 말리고 있어요. 이런 식으로 바람이 잘 통하게 해 놓으면 가장 최고입니다. 이런 식으로 해 놓으시면 이제 당분도 올라가고 수분이 날아가게 되면 또 아주 좋은 고구마를 맛볼 수 있으실 것 같아요. 저희 집 작업장이에요. 고구마도 있고, 또 어제 그 쌀 도정도 해가지고 쌀도 있고, 또 지금은 이 차로 저기 위쪽에 있는 저희 감나무 농장에 가서 또 단감을 수확할 예정입니다. 자, 이렇게 또 보여드리고요. 조금만 기다려 주시면 또 맛있는 고구마 보내드리도록 하겠습니다. 또 추가 주문 하시는 분들도 계시긴 하는데요. 안타깝지만 일단은 조기 마감 돼버려서 작업해보고 제가 새로 또 추가 물량 있으면 공지를 따로 드리도록 하겠습니다. 감사합니다.